วัสดีค่ะ หลังจากที่ได้แล่นออกกำลังกายย่อๆ หน่อยนึง แล้วก็ชมบรรยากาศเรียบร้อยแล้ว ก่อนสิกลับบ้าน ยายหวีก็อยากให้ข้อคิดของคนวัย 50 คือจั่งยายหวีเนาะจ้ะเนาะ ถ้าเฮาอยู่บ้านหลาย มันก็อุดอู้ ถ้าอากาศดีก็ให้ออกมาย่างข้างนอกจ้ะ ถ้าบ่มีหมู่ก็บ่เป็นหยัง สำหรับยายหวีเองก็หมู่หลายเนาะจ้ะเนาะ ก็ได้ขากล้องนี่ล่ะจ้ะ เป็นหมู่พาย่างออกกำลังกาย ก็อยากให้เพื่อนๆ หรือวัยเดียวกันกับยายหวีเด้อจ้ะ ให้ออกมาข้างนอก รับอากาศสดชื่น พักผ่อนจ้ะ การออกกำลังกายเป็นการที่ดี ผ่อนคลาย สำหรับยายหวีเองก็มักออกกำลังกาย มักทะเล อากาศสดชื่น ที่เฮ็ดให้ยายหวีสุขภาพร่างกายแข็งแรง กะจุดนี้ล่ะจ้า มื้อนี้กะหวังว่าสิให้ข้อคิดของพ่อแม่พี่น้อง หมู่ๆ รุ่นราวคราวเดียวกับยายหวี แม้กระทั่งเด็กรุ่น 20 กว่าปี 15 ปี กะอย่าลืมออกกำลังกาย ดูแลสุขภาพร่างกาย ดื่มน้ำหลายๆ เด้อจ้าเด้อ แค่นี้จ้า สวัสดีจ้า